హాయ్ ఫ్రెండ్స్, ఈరోజు సరదాగా అలాగా అడవికి వచ్చాం. ఇక్కడ ఈత పళ్ళు ఉన్నాయి చూడండి, న్యాచురల్గా ఉన్నాయి. ఎంత న్యాచురల్గా ఉన్నాయో. చెట్టుకి పండినట్టు తింటే ఎంత టేస్ట్ ఉంటాయంటే అంత టేస్ట్ ఉంటాయండి. నోట్లో వేసుకుంటేనే కరిగిపోతాయి. మీరు ఎప్పుడైనా అడవిలో ఇలాగా ఈత పళ్ళు కోసారేమో కామెంట్ చేయండి. మా ఛానల్ కొద్దిగా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.